హాయ్ ఫ్రెండ్స్, వెల్కమ్ బ్యాక్ టు మై ఛానల్ నేతి లావణ్య. ఈరోజు ఒక చిన్న వీడియో షేర్ చేసుకుందాం అనుకుంటున్నాను. షార్ట్ అండ్ స్వీట్ వీడియో, ఓకేనా? చూసేయండి. ఫస్ట్ టైం డిన్నర్కి బయటకు వెళ్ళాము. చాలా అంటే చాలా సాటిస్ఫాక్షన్. ఇది ఎంట్రీ. ఇలా కిందంతా కన్స్ట్రక్షన్ జరుగుతూ ఉంది. ఏంటో మా హస్బెండ్ నన్ను వదిలేసి చిక్క వెళ్ళిపోతూ ఉంటాడు. నేను అలా ఇక్కడ ట్రైన్ దగ్గరికి వెళ్ళిపోయి వేరే దాంట్లో వెళ్ళాను. మళ్ళీ చూస్తే వాళ్ళు వేరే దగ్గర చూపించారు. ఇక్కడ మా హస్బెండ్ ఆర్డర్ ఇస్తున్నాడు. ఇప్పుడు ట్రైన్ రియల్ ఎలా సౌండ్ వస్తుందో అలాగే సౌండ్ వస్తుంది. ఇవి కింద ఫ్రెండ్స్ అంటే చాలా ఉన్నాయి. చాలా రీజనబుల్ ప్రైజెస్లోనే ఉన్నాయి. మనకి ఇంట్లో కావాల్సిన వస్తువులు ప్రతి ఒక్కటి ఈచ్ అండ్ ఎవ్రీ వన్ దొరుకుద్ది ఇక్కడ. మిక్సీ, కుక్కర్, ఫ్రిడ్జ్, ఇలా కిచెన్ ఐటమ్స్ ఏమైనా, ఇంకపోతే షూస్, డెకరేషన్ ఐటమ్స్, ఈచ్ అండ్ ఎవ్రీ వన్ మొత్తం ఉన్నాయి ఫ్రెండ్స్. నేను ఎప్పుడు వెళ్ళలేదు, ఫస్ట్ టైం నేను వెళ్ళాను. మొత్తం నా డ్రెస్సెస్ మొత్తం చాలా బాగున్నాయి ఫ్రెండ్స్. వచ్చేసాం, కిందకి వచ్చేసాం. పక్కన ట్యాటూస్ కూడా వేస్తున్నారు. అంతే, గ్రౌండ్ ఫ్లోర్కి వచ్చేసాం. ఓకే ఫ్రెండ్స్, మా వీడియో మీకు నచ్చినట్టయితే ప్లీజ్ డూ లైక్ అండ్ షేర్ అండ్ సబ్స్క్రైబ్ చేసుకోండి.